ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมสาธุชน พุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน นานาสาระสะปะสะปัน ร้อยอันปันอย่างจากตุ๊ลุงในวัง ตางสถานีวิทยุกระจายเสียงคลื่นพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ จากห้องส่งสถานีวิทยุวัดยางกวง ตำบลหายา อำเภอเมือง จังหวัดเจียงใหม่ ในความอุปถัมภ์ของมูลนิธิพระครูบายางกวงสามัคคีการกุศล โดยต้านเจ้าพระครูปลัดสุรเดช สิริสุวรรณโณ หรือครูบายางกวง ผู้อำนวยการสถานี ในส่วนของสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ และต้องขอกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ตี้ได้เมตตามอบถวายเวลาหื้อกับตางรายก๋าน ก็วันเสาร์วันติ๊ดในคลื่นของ 96 เฮาจะอยู่ตวยกั๋นเถิงประมาณ 5 โมง 40 ในส่วนของคลื่นวัดฝายหิน CM77 คลื่นวัดห้วยตองสัก อยู่ตวยกั๋นไปเถิง 6 โมงเนาะ ดังตี้ได้แจ้งนำเรียนหื้อ FC แฟนรายก๋านได้ฮับทราบกั๋นมาตลอด ปะกั๋นวันนี้ยามค่ำยามแลงวันนี้ ในรายก๋านก็จะได้นำเอาเรื่องราวสาระตลอดจ๋นจิปาถะนานาสาระต่างๆ ดังจื้อรายก๋านมาปบปะกับทุกท่าน ก็ขอเป๋นก๋ำลังใจ๋เนาะ แหมบ่กี่ชั่วโมงเฮาก็จะได้พักผ่อนอิริยาบถ หลังจากตี้ตรากตรำทำก๋านทำงานกั๋นมาในรอบภาคก๋างวัน ส่วนญาติธรรมญาติโยมตี้ทำงานในภาคกลางคืน ก็จะต้องเตรียมตั๋วเตรียมก๋ายเข้าทำก๋านทำงานในกะเมื่อค่ำเมื่อคืน และตี้สำคัญ ตางรายก๋านและเอฟซีทุกท่านก็ขอเป๋นก๋ำลังใจ๋หื้อกับบุคลากรตางก๋านแพทย์ บ่ว่าจะเป๋นนายแพทย์ บ่ว่าจะเป๋นคุณหมอ เป๋นพยาบาล เป๋นบุรุษพยาบาลอย่างต่างๆ เกี่ยวกับก๋านแพทย์ ก็ขอเป๋นก๋ำลังใจ๋หื้อเน่อ เพราะว่าก็อินดูเปิ้นเนาะ ช่วงนี้โรคโควิดก็ระบาดหนัก เดี๋ยวนี้ก็มาแหมเนาะ พันธุ์เดลต้า เดลแต้ พันธุ์อินเดีย ซึ่งก็ติดต่อกั๋นอย่างรวดเร็ว อย่างตางใต้ตางกรุงเทพฯก็ระบาดหนัก เตียงก็บ่ค่อยมีนอนนะ แล้วก็ระบาดมาละตางเจียงใหม่เฮานี่ก็เริ่มจะมีพ่องแล้วบ่ฮู้นะ เพราะว่าวันซืนนี้อะหยังอะ อะหยัง ไอดอล ไอแดน หยังบ่ฮู้ มาไอดอลนี่มันใค่โดนค้อนเนาะ มาบ้านมาจองต้อง แล้วก็บักกักตั๋วแอ่วตระเวนไปเลย โอ้ อันตราย ฉีดวัคซีนแล้วก็บ่ใจ้ว่ามันจะป้องกั๋นได้ 100% เน่อ อย่างตี้เปิ้นหื้อความฮู้นะ ตางตุ๊ลุงก็เป๋นห่วงตึงตั๋วเก่า เป๋นห่วงตึงญาติโยมศรัทธา อี่ป้ออี่แม่เฮากู้คู่กู้คนเน่อ ก็ขอหื้อแคล้วคลาดรอดปลอดภัยจากโรคโควิดและโรคต่างๆ จ๋นกระทั่งโรคซับจ๋าง ขอหื้อมันลายหายไปไกลๆ เน่อ เอาละ เวลาก็ล่วงเลยไปโวย โดยเฉพาะคลื่น 96 เฮามีเวลาอยู่ตวยกั๋นบ่เมิน ล่วงเลยมาแล้ว เดี๋ยวนี้ 12 13 นาทีแล้ว ก็เอาสาระเอาความฮู้หื้อก่อนเนาะ แล้วก็เดี๋ยวเบรกแรกเฮาก็ก้อยอู้จ๋ากั๋น แล้วก็ไปเบรกตี้สองแหม วันนี้ตุ๊ลุงเอาเรื่องต๋ำนานพระอินทร์ เฮาได้ยินกั๋น พระอินทร์ตั๋วเขียวๆ เนี่ย อย่างพระอินทร์เนี่ยตี้เฮาจะกิ๋นจะตานเฮาก็ห้ำโลด องค์อมรินทร์ พระอินทร์เจ้าฟ้า สอกามาวจระ เตปิน อินทร์พรหมยมราชเจ้าตังหลาย ตี้เฮาห้ำกั๋นนะ เพราะนั้นเฮาก็ควรจะฮู้ว่าพระอินทร์เป๋นใผ ลุกตี้ไหน อะหยังถึงเปิ้นถึงฮ้องพระอินทร์ วันนี้ก็เลยจะเอาเรื่องราวต๋ำนานพระอินทร์มาอู้มาจ๋าหื้อเอฟซี อี่ป้ออี่แม่ ญาติธรรมเฮาได้ฮู้ได้ทราบกั๋นเนาะ ก็ตึกไหนก็ตึกหั้นก่อนเน่อ เพราะต้องแบ่งส่วน เวลามันบ่เต้ากั๋น 96 ก็โวย แล้วก็ในส่วนของตาง 104 ตางนี้ก็ก้อยว่ากั๋นไปในเบรกหลัง อี่ป้ออี่แม่ญาติโยมตังหลาย พระอินทร์ พระอินทร์ก็คือเตวดาผู้เป๋นใหญ่ในสวรรค์จั๊นดาวดึงส์ หรือว่าตาวติงสา รูปร่างร่างกายของพระอินทร์จะมีสีเขียว มีพระเนตรหรือว่ามีต๋าเถิงปันต๋า ตี้ฮ้องพระอินทร์พันต๋า พระอินทร์ปันต๋าน่ะ เปิ้นก็จะใจ๊วัชระคือสายฟ้าเป๋นอาวุธ มีจ๊างเอราวัณเป๋นพาหนะ พระองค์จะมีมเหสี หรือกำเมืองเฮาฮ้องเมีย มเหสีของพระอินทร์นี่มีอยู่สี่องค์ ก็คือ สุจิตรา สุธรรมา สุนันทา และก็สุชาดา บ่ใจ้สุชาดาศรีภรรยาของป้อเลี้ยงธนวัฒน์เน่อ สุชาดา พระอินทร์จะเป๋นผู้ตี้ดูแลตุ๊กข์สุขของมนุษย์ หรือว่ามวลมนุษยโลก ยามใดตี้มีเรื่องเดือดฮ้อนขึ้นบนโลกมนุษย์ อาสนะอาสนาของพระอินทร์ตี้เกยอ่อนนุ่มสุขุม เหมือนนุ่นเหมือนสำลี ก็จะแข็งกระด้าง บ่าเดี่ยวก็จะกระด้างเกิกเดิก บ่ฮู้ เพราะว่าโลกมนุษย์เดือดฮ้อนเพราะโควิด บางครั้งก็จะฮ้อนจ๋นบ่สามารถตี้พระองค์จะประทับนั่งได้ พระอินทร์มีจื้อฮ้องแหมอย่างอื่นๆ ว่า ต๊าวสหัสนัย หรือว่าต๊าวสหัสเนตร ต๊าวโกลี ต๊าวสักกะเตวราช องค์อมรินทร์ ตี้เปิ้นว่าองค์อมรินทร์ พระอินทร์เจ้าฟ้า องค์สักกรินทร์ ต๊าวมัคควาน เพชรปณี อันนี้เป๋นจื้อฮ้องกั๋นว่า จื้อฮ้องพระอินทร์ ท่านตังหลาย พระอินทร์หรือต๊าวอมรินทร์เทวาธิราช หรือ ต๊าวสักกะเตวราช เป๋นต๋ำแหน่งของพระราชาผู้เป๋นใหญ่แห่งเทพตังหลายตังปวงในสรวงสวรรค์จั๊นดาวดึงส์ ต๋ำแหน่งนี้เปิ้นจะผลัดเปลี่ยนหมุนเวียนกั๋นไปต๋ามผลของบุญกรรมตี้ได้กระทำไว้ เหมือนอย่างถ้าโลกมนุษย์เฮาต๋ำแหน่งนายกกาเนาะ ต๋ำแหน่ง สส. ไกเนี่ย ถ้าอยู่ครบวาระก็คนละ 4 ปี๋ ถ้าผลงานดีก็อยู่ต่อไป ผลงานบ่ดีก็ตกไปเนาะ อันนี้ต๋ำแหน่งของพระอินทร์ก็เหมือนเดียวกั๋น เปิ้นจะผลัดเปลี่ยนหมุนเวียนกั๋นไปต๋ามผลบุญผลกรรมตี้กระทำไว้ พระอินทร์องค์ใดถ้าสิ้นบุญก็จะมีองค์ใหม่ขึ้นมาแตนตี้ เปิ้นกล่าวไว้ว่า พระอินทร์นั้นมีหลายองค์หลายต๋น ในแต่ละต๋นแต่ละองค์ก็จะมีอายุขัยเป๋นไปต๋ามบุญกุศลตี้ต๋นได้กระทำมา ประวัติและก็เรื่องราวของพระอินทร์จะเป๋นบทเฮียนตี้เฮาต้านตังหลายจะได้ฮู้ วันนี้ก็จะได้นำมาอู้มาจ๋าหื้อญาติโยมตังหลาย เปื้อตี้จะได้หื้อได้ฮู้แล้วก็เข้าใจ๋เถิงก๋านกระทำต่างๆ ของโลกมนุษย์เฮาเนี่ย เปื้อส่วนรวมว่า กึ๊ดอะหยังไว้เถิงได้เยียะไป แล้วก็นอกจากนั้นก็จะได้เฮียนฮู้วิธีกึ๊ดและก๋านกระทำของพระอินทร์ ก็เป๋นสิ่งตี้เฮาญาติโยมตังหลายสามารถเยียะต๋าม ทำต๋ามได้ ทำต๋ามพระอินทร์ได้นะ บ่ยาก ใผใค่เป๋นพระอินทร์นะ บ่ต้องไปอยู่สรวงสวรรค์จั๊นฟ้าเตื้อ อยู่เมืองมนุษย์นี่ก็เป๋นพระอินทร์ได้ บ่ใจ้เป๋นเรื่องห่างไก๋ แล้วก็บ่ใจ้เป๋นเรื่องเพ้อฝัน เพราะตั๋วญาติโยมศรัทธาตั๋วเฮาเก่า ตั๋วเก่าเฮาเนี่ย ก็ได้ประพฤติปฏิบัติ อย่างเช่นพระอินทร์มาพ่อง ในขณะตี้เฮายังเป๋นมนุษย์ปุถุชนเนี่ย ญาติโยมตังหลาย ในตี้นี้จะกล่าวเถิงพระอินทร์ในสมัยพุทธกาลเนาะ ว่าพระอินทร์ในพุทธกาลสมัยพุทธเจ้าน่ะ เปิ้นมีจาใด เปิ้นปฏิบัติจาใดพ่อง จะได้นำมาอู้มาเล่าหื้อญาติโยมศรัทธาตังหลาย อดีตจาติของพระอินทร์ เปิ้นกล่าวไว้ว่า ณ หมู่บ้านมัจจาคาม แคว้นมคธ ก็มีมาณพคนนึ่ง จื้อว่ามคะมาณพ มคะมาณพเป๋นผู้ตี้มีจิตใจ๋ใฝ่หื้อตาน ฮักษาศีลอยู่เสมอ แล้วก็ยังชอบเผี้ยวกวาดเผี้ยวถางหนตาง ทำงานด้านสาธารณประโยชน์ต่างๆ อาทิเช่น ปรับพื้นตี้ พื้นดินแผ่นดินนะ หื้อเรียบเสมอกั๋น สร้างศาลา ปลูกต้นไม้ ขุดสระน้ำ ทำถนนหนตาง แป๋งขัวแป๋งสะพาน จัดทำจัดเซาะหาตุ่มน้ำ แล้วก็สิ่งตังหลาย ทำนุบำรุงพระพุทธศาสนา มีก๋านหื้อตานฮักษาศีล บำเพ็งภาวนา เปื้อบังเกิดประโยชน์แก่ส่วนรวม นี่คือสิ่งตี้พระอินทร์เปิ้นทำ หรือว่าผู้ตี้ไปเกิดเป๋นพระอินทร์ ก็มีปกติชอบความสะอาดเรียบร้อย ต้องก๋านหื้อท้องถิ่นนั้นๆ ตี้อยู่ตี้อาศัยนั้นๆ ดูสะอาดน่ารื่นรมย์ ถ้าอู้เถิงภาษาบ้านเฮาก็คือ กึ๊ดดี กึ๊ดถูก กึ๊ดเป๋น นำมาซึ่งความสุข ในขณะตี้มคะมาณพทำงานในหมู่บ้าน ก็ใจ๊ สุมาเต๊อะ กำเมืองเฮาใจ๊ตี๋น ใจ๊ตี๋นเนี่ยเขี่ยขี้ฝุ่น ตี้มันบ่ลกคกคัก บ่ลกบกโป่มมันนะ เขี่ยขี้ฝุ่น ซึ่งตี้เก่ายืนหั้นน่ะ หื้อเรียบ คนอื่นเข้ามาก็มาแย่ง มายุ มายึดเอาแหม เปิ้นก็บ่โขด ใค่ได้ตี้นี่กา เอาไป ย้ายไปตี้อื่นแหม ก็ไปปรับไปหยังหื้อเรียบร้อย ราบเรียบแหม ก็มีคนมายึดเอาแหม เปิ้นก็ย้ายหื้อไปตางอื่นเรื่อยๆ เถิงกระนั้น มคะมาณพก็บ่โขด บ่เกียด มันเป๋นบ่าเดี่ยวกั๋นเนาะ มันจะละกุยจูดกั๋นละ แต่นี้จิตของเปิ้นบ่มีโต้ษ บ่ถือโกรธ กลับหันว่าคนตังหลายตังปวงมีความสุข ด้วยก๋านตี้มัคคมานพหรือว่าตี้ตั๋วเก่าเปิ้นกระทำลง ฉะนั้นกรรมนี้ก็ย่อมส่งผลกลับมาเป๋นบุญตี้เปิ้นหื้อสุข หื้อความสุขทั้งกับตั๋วเก่า มัคคมานพก็ยิ่งมีจิตขมักเขม้น ตั้งใจ๋ตี้จะทำ ตี้จะปรับพื้นตี้ต่างๆ หื้อเป๋นตี้น่ารื่นรมย์ อภิรมย์จมจื้นนักๆ ขึ้น จากตี้ใจ๊เท้าหรือตี๋นเขี่ย ก็ได้มาใจ๊จอบหรือขอบก ใจ๊ขอบก กำเมืองฮ้องขอบก เดี๋ยวบ่ใจ้ไปขอบก อ่ะ บกก็บกแล้วไปขอมันหยัง บ่ใจ้นะ ขอบกก็คือจอบ ใจ๊จอบใจ๊ขอบกนะ ขุดปรับพื้นตี้หื้อเรียบร้อย เป๋นลานกว้างหื้อแก่คนตังหลาย แล้วก็เอาใจ๋ใส่หื้อน้ำ หื้อไฟในเวลาตี้ต้องก๋าน ตลอดจ๋นยังได้เผี้ยวถางเสริมตางสำหรับคนตังหลายตวย ต่อมาก็มีหมู่จายหนุ่มหลายคนได้หัน ก็มีใจ๋นิยม เออ เป๋นความกึ๊ดตี้ดีเนาะ ก็เลยมาสมัครเป๋นสหาย ถ้าอย่างบ่าเดี่ยวก็คือจิตอาสานั่น จิตอาสาเข้ามารวมกลุ่มกั๋น อย่างตี้เฮาหันนะ ไปเผี้ยวผักตบ ไปเผี้ยวขยะ ไปต๋ามนั่นต๋ามนี่นะ โดยไม่มีอามิสสินจ้างใดๆ ทั้งสิ้น มีหมู่เปื้อนฝูงมาสมัครเป๋นสหาย ก็ร่วมกั๋นทำถนนหนตางนักขึ้นนักขึ้น จ๋นมีจ๋ำนวนนับบ่ได้ แล้วก็ส่วนสหายตังหลายตี้มารวมกลุ่มกั๋นนั้น มีตึงหมดตึงมวลกั๋น 33 คน ตึง 33 คนนี้ก็จ้วยกั๋นนะ จ้วยกั๋นขุด จ้วยกั๋นทำ จ้วยกั๋นปรับ แป๋งถนนนะ แป๋งถนน แป๋งถนนหนตางเนี่ย ยาวออกไป ยาวออกไปติ๊กๆ จ๋นเถิงประมาณโยชน์นึ่ง โยชน์นึ่งนี่ก็หลายกิโลนะ 2 โยชน์พ่อง 3 โยชน์ ยาวไปติ๊กๆ โดยตี้มีความกึ๊ดว่า เออ เมื่อเฮาประพฤติธรรม ย่อมบ่ต้องหวั่นไหวหยัง สร้างความดี คนบ่หัน ผีหัน เตบุตรเตวดาเปิ้นหัน แป๋งไป ใผว่าใดก็จ้างเปิ้น สร้างคุณงามความดีไป ฝ่ายนายบ้าน นายบ้านถ้าเป๋นบ่าเดี่ยวก็ป้อหลวงเนาะ ป้อแก่ป้อแคว่นนะ หันว่า โอ้ คนเหล่านี้มีมัคคมานพเป๋นต้น ร่วมกับเปื้อนๆ นั้น ประกอบก๋านงานตี้บ่เหมาะสม บ่สมควร เอาล่ะ เนี่ย ความอิจฉาต๋าฮ้อน เปิ้นเยียะดีแตนตี้ส่งเสริม ก็หันเป๋นสิ่งบ่เหมาะสม ก็ได้ฮ้องมาสอบถาม แล้วก็สั่งหื้อเลิก แต่มัคคมานพและสหายบ่ยอม อารยะขัดขืนเด้อ บ่ยอมบ่เจื้อ กลับกล่าวว่า หมู่เฮาเนี่ยมาทำตางสวรรค์ แป๋งหนตางไปสวรรค์ บ่ได้ไปเยียะความเดือดฮ้อนหยังหื้อใผ จึงบ่ฟังกำห้ามของนายบ้าน ก็ปากั๋นแป๋งต่อไปติ๊กๆ แป๋งต่อไป สร้างต่อไปติ๊กๆ ส่วนนายบ้าน ส่วนนายบ้านก็โขด แล้วก็ไปฟ้อง ไปทูลพระราชา ว่า โอ้ พระบาทเจ้า บ่าเดี่ยวนี้มีหมู่โจ๋รเนาะ หมู่โจ๋รคุมกั๋นมาเป๋นหมู่เป๋นพวก มาสร้างความนั้นกั๋นนี้ พระราชาก็บ่ได้กึ๊ด บ่ได้พิจารณาไตร่ตรองไต่สวน หลงเจื้อ ก็ฮับสั่งหื้อไปจับ ไปยับมัคคมานพ แล้วก็สหายมา สอบถามไปถามมา แล้วก็ปล่อยจ๊าง หื้อจ๊างเนี่ยไปเยี่ยมไปเหยียบ หื้อต๋ายหมด ฝ่ายมัคคมานพหันจาอั้น ก็ได้หื้อโอวาท หรือว่าอู้จ๋ากับสหายตึงหมดตึงมวล บ่โขด บ่เกียดผู้ใด แล้วก็หื้อได้แผ่เมตตาจิตไปยังพระราชา ไปยังแก่บ้าน ไปยังจ๊าง แล้วก็ตั๋วเก่า หื้อเสมอเต้ากั๋น จายหนุ่มตึงหมดก็ได้ปฏิบัติต๋าม จ๊างบ่สามารถเข้าใก้ด้วยอำนาจของความเมตต๋า พระเจ้าแผ่นดินหรือว่าพระราชาหันจาอั้นก็สั่งหื้อใจ๊เสื่อ หรือว่า สาดลำแพน ปูปิดคนตังหลายนั้นเหีย แล้วก็ปล่อยหื้อจ๊างเข้าไปเยี่ยมแหม แต่จ๊างก็กลับถอยไป พระราชาก็รับสั่งหื้อนำคนเหล่านั้นน่ะ มาเข้าเฝ้า มาเข้าเฝ้า แล้วก็ตรัสสอบถาม เมื่อพระราชาทรงทราบความเป็นจริงจาอั้น ก็เลยเกิดความโสมนัสชื่นชมยินดี จากนั้นก็ทรงแต่งตั้งหื้อมัคคมานพ หื้อเป๋นนายบ้าน เป๋นแก่บ้านแตน ไอ้ป้อหลวงแก่คนเก่าคนเดิมตี้ใส่โต้ษเปิ้นน่ะ ซึ่งต๋อนนี้ก็ถูกโต้ษถูกต๋าเป๋นทาสไป วันนี้ โอ้ เหลือผ่อเวลาก็บวยเนาะ เหลือเวลาแหม2-3 นาที ตังคลื่น 96 จะหมดละ ก็เบรกไว้เต้าอี้ก่อนเนาะ ก็เดี๋ยวเฮาก้อยมาต่อกั๋นแหมกำ เบรกเวลาช่วงแรก ครึ่งแรก เบรกครึ่งแรก พักครึ่งแรกไว้เต้าอี้ก่อน จะได้อู้จ๋ากับปี้น้องตังคลื่น 96 ก่อน แล้วก็เดี๋ยวก็ก้อยต่อไปใน ครึ่งหลังต่อไปเนาะ เรื่องของพระอินทร์ ต๋ำนานพระอินทร์ ฟังแล้วจะได้ฮู้ว่า เออ เฮาก็เป๋นได้ลอ พระอินทร์เนี่ย บ่ยาก เป๋นได้หลายคนตวย ก็หยุดพักครึ่งแรก ตั๊กตายหน้าไมค์กับญาติโยมตังหลายเฮาก่อนเนาะ วันนี้ก่อนตี้จะอู้จ๋าตั๊กตายหน้าไมค์ วันนี้ก็ขออนุโมทนา รายจื้อรายนามญาติโยมก่อนเนาะ ตี้ได้ร่วมโมทนาบุญในก๋าน บูรณะพระธาตุเจ้าเจดีย์ของวัดก่อนในครึ่งแรก ก็ขอบคุณอนุโมทนาบุญกับท่านนายกรุ่งปรีชา ปั่นแก้ว นายกเทศมนตรีตำบลป่าแดดพร้อมคณะเนาะ ได้ร่วมบริจาคปัจจัย เปื้อซื้อทองคำตี้จะสร้างเป๋นยอดฉัตรเจดีย์ของวัดวังสิงห์คำ จ๋ำนวนปัจจัยทั้งหมด 50,000 บาทถ้วน ขอบคุณอนุโมทนาบุญกับคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ พร้อมครอบครัว หลังจากตี้ได้เป๋นต้นเป๋นประธานเป๋นเก๊านำกิ๋นนำตานมาโดยตลอด ล่าสุดก็ได้นำปัจจัยมาร่วมเป๋นเจ้าภาพเทคอนกรีตปั๊มลายรอบพระบรมธาตุ หรือว่ารอบพระธาตุเจ้าเจดีย์ของวัด แล้วก็ร่วมรับเป๋นเจ้าภาพพลอยบุษราคัมตี้จะเอาประดับบนยอดฉัตรทองคำ รวมเป๋นเงินทั้งหมด 130,000 บาทถ้วน 130,000 บาทถ้วน ขอบคุณโยมสิริชัย คงจักร และครอบครัวเน่อ อยู่ป่าแดดเฮาเนี่ย ก็มาร่วมเป๋นเจ้าภาพ รับทองคำ หรือว่าบริจาค ปัจจัย 30,000 บาท เปื้อร่วมซื้อทองคำบาทสุดท้าย บาทตี้เก้า ตะวา ขอบคุณโยม ป้อวัย แม่แก้วลูน คำเขียว บ้าน จอมตอง ร้องเฮือคำ ร่วมบริจาค 2,000 บาท แม่จันทิพย์ คำมูล อุทิศหื้อป้อธรรมดา คำมูล 200 บาท ต้านพันตรีสุพรรณ คุณนายณัฐยา เดินเมือง ร้อยตรีวิโรจน์ คุณนายณัชชานันท์ โชติธนารักษ์ ต้านนายกเทศมนตรีเมืองแม่โจ้ ร่วมถวายตานสมทบ 200 บาท คุณโยมสุพรรณี อุ่นตะ ร่วมทำบุญ 100 บาท ป้อบุญศรี แม่ศรีจืน สมคำ ป่าแดดเฮานี่ก็ร่วมโมทนาบุญ 3,500 บาท และบริจาคก้าน้ำก้าไฟแหม 300 บาทเน่อ ขอขอบคุณอนุโมทนาบุญตวย แล้วก็มีหลายต้านอยู่ตี้จะนี้ ตุ๊ลุงก็ก้อยๆ เอามาประชาสัมพันธ์เน่อ ใผจะอู้จะเอ่ยตั๊กตายหน้าไมค์ ต้านตี้อยู่ฟังตางคลื่น 96 เพราะเวลามันน้อย ก็เดี๋ยวก็จะหมดเวลาครึ่งแรก ใผจะอู้จะจ๋า ฟังแล้วเป๋นใดพ่อง ใผเป๋นก่อพระอินทร์ โทรเข้ามาร่วมรายก๋านก็ได้เน่อ 0817836540 เจริญปอน ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ไหว้สาครับ ไหว้สาต้านพระครูพิสิทธิ์ศิลาภรณ์ แล้วก็ต้านตี้ได้เข้ามาชม ทุกต๋นทุกองค์ตี้ได้มาฟังนะครับ ไหว้สาทุกองค์ โอ้ พระอินทร์นี่มีตึงปันต๋าก่อเนาะ นั่นน่ะ แวดง่อนนั่นน่ะ โอ้ แวดหมดเนาะ รอบเลยเนาะ เออ ใค่หันก่อ แต่ยาก็จัดม่วนน่ะ ใค่หันพระอินทร์มาผ่อตุ๊ลุงในวังนี่เน่อ แวดง่อนนี่ โอ้ สุดหล่อ ไหว้สาครับ สาธุ อนุโมทนาบุญเน่อ ดีจ้า ปอจะฮ้อยอะ น้อยแต่ยาก็เจ้าว่า โอ้ ต้านเนี่ย เปิดน้อยแต่ยาวอะ อันนี้อันสุจดาเนาะ สี่ภรรยาของพระอินทร์ อันธนวัฒน์เนาะ สุจดา เปิ้นเป๋นเจ้าทรงว่า โอ้ ต้านเนี่ยมาเปิดเพลงอย่างอี้ว่ะ บ่ละลุกเต้นเลยกะ ขนคิงลุก ขนคิงลุก เดี๋ยวว่าลุกเต้นนะอี้ ว่า เออ ต้านออกก็ออกเลยตื้อ สาธุเน่อ อนุโมทนา ไหว้สาครับ เพื่อกำลังใจนะครับ เจริญปอน สาธุ ไหว้สาครับ ขอบคุณโยมป้อเลี้ยงส่ง หรือว่าป้อเลี้ยงธนวัฒน์ สุสิงห์คำ มหารัตนอุบาสก ผู้ทำนุบำรุงวัด อันโยมปี้ทัดพิชา สุจดา สี่ภรรยาเปิ้น เปิดดนตรีตะกี้ บ่ลังลุกเต้นก๋างเติ๋นหื้อกะ เอา มีอยู่ก่อ ใผจะอู้ตวยเข้ามาเน่อ 0817836540 เมตต๋าตังเจ้าหน้าตี้ ต้านจ๋ารย์ตุ๊ปี้ ดูแลตังคลื่น 96 ก็ป่อยสัญญาณไปเรื่อยๆ จ๋นกว่าสัญญาณจากห้องส่ง หรือว่าสัญญาณจากในวิหาร พระเดชพระคุณหลวงป้อจะได้นำปาญาติธรรมญาติโยมทำวัตรในส่วนของ 96 เน่อ ส่วน 104 ส่วนของวัดห้วยตองสัก ของ CM77 เดินหน้าอยู่ตวยไปกั๋นเถิง 6 โมงมะแลงเน่อ ตัง 96 มีก่อ ใผจะอู้จะเอ่ย แนะนำรายก๋าน ฟังแล้วเป๋นจาใดพ่อง เอ๊ะ เนาะ น้อยอกหมองใจ๋เป๋นเหมือนกั๋นแล้วตะ หายไปติ๊กๆ เมื่อใดก็มีป้อเลี้ยงเหีย แม่เลี้ยงเหีย สี่ห้าคน FC ตี้เป๋นแฟนพันธุ์แท้ นอกนั้นหาย หายไปไหนฮู้ ปะตกปะเสี้ยง อ่ะ โทรเข้ามาเน่อ 96 เปิ้นยังลิงก์อยู่เนาะ ยังบ่ปิดสัญญาณเตื้อ ต๋อนนี้ก็กี่โมงละ 5 โมง 33 นาที ก่ำลังล้ำไป 3 นาที หลวงปี้ตุ๊ปี้ก็ป่อยสัญญาณหื้ออยู่ จะว่ากิ๋นข้าวก่อนหมดอิ่มใจ๋ก้า มีก่อ ตางคลื่น 96 ส่วน 104 ตี้ฟัง 104 ก็เดี๋ยวก็ได้ครึ่งหลัง มีเนาะ ดักปิ้งบินบอยเนาะ หลับกั๋นบ่ ย้างหลับบ่ ย้างอาบน้ำหลับบ่ 5 โมงเกิ่งแล้วเหรอ อ้าว ไม่มีใครมาก็ขออนุญาตเบรก เบรกแรก เผื่อกะเดี่ยว 96 มันจะตัดสัญญาณเข้าฮับฟังแล้ว ตาง 104 เฮาอยู่ต่อกั๋นไป อ้าว เบรกแรก ฟังเพลงลุงใจ๋การันตีเนาะ สลับไป ตึงบอกเหรอ นานาสาระ สะปะสะปัน ร้อยอันปันอย่าง จากตุ๊ลุงในวัง เนี่ย ก็ฟังกั๋นไป ต๋อนนี้ก็มาฟังสัญญาณ หรือว่าฟังเพลงของอัน อะหยังก็ ลุงใจ๋ ฟังเพลงลุงใจ๋ คั่นรายก๋านไป ก็เดี๋ยวก็มาปบมาปะกั๋นในชั่วโมงหลังห้า เปิ้นก่ำลังจะเปิดเพลงตะแล่ตะแล่ อ้อ ฮับเหียก่อนเนาะ สาธุ เจริญปอน ไหว้สาเจ้า เจ้า สถานีมันหาย มันบึดหายบึดดังอะ โอ้ บ่ฮู้เน่อแม่เน่อ มันเป๋นอะหยัง ไฟไทดับก่าแม่ ของตุ๊ลุง บ่ดับเจ้า ฮะ บ่ดับ ฮู้ ได้ไฟสถานีปู้นนะ บ่ใจ้ไฟแม่นะ ไฟตะกี้ ดังตะกี้อัน ต้านอาจ๋ารย์เปิ้นดูแลว่าไฟดับหลวงพ่อบนดอย ไฟไทดับดับออก แต่ค่า 104 ออกก่อ แม่ฟังก็ 104 นี่แม่ฮับบ่ได้อะ อ๋อ แม่อยู่ไหนก่อ แม่อยู่ป่าบงแม่แตงเจ้า เอ๊ะ มันน่ามีปัญหานี่ มันน่าไปเถิงอยู่นี่ 104 ฮับบ่ได้เจ้า อ๋อ อดฟังไปเน่อ มันเป๋น เจ้า มันเป๋นอันไฟแม่ ไฟบนดอยห้องส่งปู้นนะ บ่ใจ้ของเฮานะ เจ้า เจ้า เจริญปอนเน่อ สาธุ เจ้า สาธุ สาธุเจ้า เออ บนดอยไฟตะกี้หลวงพ่อ ตะกี้ต้านอาจ๋ารย์เปิ้นแจ้งไฟดับ เปิ้นคงจะใจ๊ไฟสำรองเนาะ เอา ฟังเพลงสักกำ กะเดี๋ยวก็ก้อยมา อัน อะหยังก็ ฟังธรรมะรายก๋านต่อ เอาเพลงหยังดี เดี๋ยวก่อน ก่ำลังเซาะอยู่เน่อ ดีเจก็ดีเป๋น อะหยังเนี่ย โป่งๆ ปังๆ ใจ้แล้วก่า บ่ได้ฟังแล้วก่า เดี๋ยวรอ เดี๋ยวรอสักครู่ ก่ำลังเซาะ มันบ่จ่างบ่คล่องเต๊อะ อะหยัง เพลงอะหยังนี่ เอาแม่พ่าน ฟังเพลงแม่พ่านเน่อ ยินดีลูกเต้า สู่เขาเข้าใจ๋ หัวอกไปไหนเหมือนไฟเผาไหม้ ใผพ่องผัวต๋ายตี้เมียบ่อย กึ๊ดหาเมื่อใดง่อมลำ ไอ้เบิ้ม ไอ้เบิ้มอยู่นี่ถ้าก่อนเด้อ เดี๋ยวผมจะไปผ่ออี่แม่ก่อน ได้ครับ แม่ แม่ แต่งตั๋วแล้วล่ะ เออ แล้วละ บ่ฮ้ายบ่ดีก็เอาะ ปะ อี่แม่ ผมจะปาอี่แม่ไปฮู้จักกับเปิ้น ปะ เปิ้นมีไหน ฮั่นลอ ยืนหั้นลอ ไอ้เบิ้ม อันนี้แม่ผมครับ สวัสดีครับ เออ สวัสดีเจ้า เอ้ย อย่ามาสูงเกิ่งเดิ่ง เฮ้ย ไอ้อิก แม่พ่าน แม่พ่านอะหยัง ก็มึงผ่อหั้นนะ สูงก็สูง นิ้วมือยาวสว่างเหีย เกิดมันโขดหื้อแม่มึง มันมาเต๊กบีบคอแม่มึงต๋าย แล้วแม่มึงจะสู้มันได้อย่างใด เฮ้ย แม่กึ๊ดไปแล้ว แม่พ่าน เมื่อผัวต๋ายละ ไปอยู่เมืองผี เหลือก้าความดีเอาไว้เต้าอั้น ละลูกละเมียเอาไว้ยังบ้าน บ่มีผู้นำข้ามเลี้ยง ป้อเกต อยู่นี่รอกำเดียวเด้อ ครับผม เดี๋ยวผมจะไปฮ้องอี่แม่ก่อน จะออกหัวออกก้อยผมก็บ่ฮู้แหน ได้ครับผม อันละ สุภาพดีแต๊ แม่ แม่ ป้อใหม่มาแล้วเด้อ มีไหน อะหยังแหมหมออีก ป้อเกต อันนี้แม่ผมครับ สวัสดีครับ แม่ง่อม อุ้ย ไปฮู้กั๋นอย่างใดว่าง่อม เอ้ย อิก ผ่อไปผ่อมาแม่พ่านบ่เฮ้ย พ่านอะหยังแหมหมอ ก็มึงผ่อหั้นนะ ผอม หน้าต๊องปอบะหมี่ เขี้ยวก็หยี่หั้นแก่งแง่ง ผ่อมากับแมงแม่ฝน ผ่อเขี้ยวอย่างซี่เลื่อยห่างบ่ะ เกิดมาโขดหื้อแม่มึง เอาเขี้ยวมาโกกหน้าผากแม่มึงเหียใหญ่ใหญ่ เฮ้ย บ่เอาบ่ะ เฮ้ย แม่กึ๊ดไปแล้ว แม่พ่าน เออ สองคนผ่านป๊น แม่บ่เปิงใจ๋ เหลือก้าลุงใจ๋ ป้อง่อมเต้าอั้น วันนี้ผมปาเปิ้นมาแอ่วบ้าน แต่งตั๋วงามๆ รอท่า แม่ แม่ แต่งตั๋วแล้วล่ะ มาแล้วเด้อ เฮ้ย กูตึงบ่ใค่ว่าใหญ่แล้วบ่เฮ้ย แม่มึงขอแหมเตื้อเดียวตะเอียะเน่อบ่อีก เปิ้นเป๋นใผน่ะ โอ้ย ก็ลุงใจ๋เงินบูด แม่บ่ฮู้กา ตี้ปี้เพิ่งไปจุเปิ้นน่ะ ขายนาเสี้ยงไปสามตี้แล้วนะอี่แม่ เอ็นดูเปิ้นเต๊อะ โอ้ อันนี้ปอง่อมแล้วเหรออีก กั๋นเป๋นดอกแกนี่มันตึงละควันละบ่เฮ้ย เฮ้ย แม่พ่าน เอาไอ้เปิ้มมาก็พ่าน เปิ้นสูงเกิ่งเดิ่ง เอาป้อเกตมา อี่แม่ก็ว่าเปิ้นผอม กั๋วเขี้ยวเปิ้นโกกใส่ แล้วมาลุงใจ๋ป้อง่อมเนี่ย ขนาดเปิ้นนั่งรถเข็นมา อี่แม่พ่านอะหยัง ก็ป้อง่อมขนาดนี้แล้วอะ เกิดมาอยู่ตวยกั๋นสักเกิ่งฮ้างมั่งเดือน เปิ้นต๋ายไปเหียยะใด เฮาจะได้จัดงานศพงานซากแหมมอกะ เฮ้ย แม่กึ๊ดไปแล้ว แม่พาน อี่แม่พาน อี่แม่พานเน่อ ใผพานพ่อง ก็ฟังเอาม่วน ฟังเอางันเนาะ ในยามค่ำยามแลงบ่านี้ ก็ในรายก๋านนานาสาระสะปะสะปัน ร้อยอันปันอย่าง จากตุ๊ลุงในวัง ก็ได้นำมาอู้มาจ๋า มาเล่าขานหื้อ ก็ต่อกั๋นเนาะ ในเรื่องของต๋ำนานพระอินทร์ ตี้ได้เล่าขานมาตะกี้ หลังจากตี้มฆมานพสร้างถนนหนตางไป แป๋งตี้แป๋งตางเป๋นตี้อิจฉาต๋าฮ้อน นายบ้านหรือป้อแก่บ้าน ก็นำเอาเรื่องราวไปฟ้องไปร้องพระราชา พระราชาก็บ่ได้กึ๊ดพิจารณา กลับสั่งหื้อเอาไปทำโต้ษโดยหื้อจ๊าง สั่งจ๊าง ปล่อยจ๊างเข้าไปตั้งไปแตงอย่างหมู่เนี่ย ก็บ่เยียะ จ๊างก็เยียะบ่ได้ ด้วยแรงเมตต๋าบารมี ด้วยแรงศีลแรงธรรม จากนั้นสั่งเอาสาดมาคุม บ่หื้อจ๊างหัน จ๊างก็เข้าบ่ได้ บ่เยียะ เยียะใยก็บ่ได้ พระราชาก็เลยมาถามว่า สูเจ้าตังหลายมีดีอะหยัง แขวนพระอะหยังกา โอ้ ก็มีหยัง แขวนอันหลวงป้อพระสิงห์คำ วัดวังสิงห์คำนะกา อันนี้บ่ใจ้เด้อ อู้เล่นบ่ดาย เออ ก็ด้วยศีลด้วยธรรม ด้วยคุณงามความดี บ่หันแก่อามิสสินจ๊าง โอ้ พระราชาก็เลยหัน ก็ชื่นชมยินดี ก็เลยสั่งทำโต้ษป้อแก่บ้านหรือนายบ้าน หื้อไปเป๋นทาส แล้วก็ตั้งรางวัลแต่งตั้งหื้อมฆมานพเนี่ย มาเป๋นนายบ้านหรือป้อแก่บ้านแตน อันเนี้ยญาติโยมตังหลาย บุญตันน่ะ เป๋นตี้เปิ้งของสัตว์ตังหลาย เมื่อสหาย เมื่ออันนั้นก็สหายตึง 33 คน นอกจากจะป๊นโต้ษออกมาละ ก็ยังได้รับพระราชทานสนับสนุนหื้อได้มีต๋ำแหน่งหน้าตี้กั๋น ก็ยิ่งหันด้วยอานิสงส์ของบุญตี้ได้สร้างเนี่ย ก็มีใจ๋ผ่องใส กึ๊ดกึ๊ดตี้จะทำบุญหื้อนักขึ้น นักขึ้นไปแถม จากนั้นก็ได้ปากั๋นไปสร้างศาลา ศาลาตี้พักของมหาชน เมื่อก่อนเนี่ยเปิ้นจะมีลอ ศาลาหมู่บ้าน ศาลาประจ๋ำตางเนี่ย เมื่อก่อนนะ แป๋งตูบแป๋งปางมอกเปิ้นไปพักไปจอดไปยั้ง มันฮ้อน แต่ก่อนมันจะมีรถ มีเครื่องบิน มีหยังบ่าเดี่ยวลอ เปิ้นก็จะไปแป๋งยั้งกั๋นไปเป๋นถาวรวัตถุ ตี้หนตางใหญ่พ่อง ตางแพร่งพ่อง ศาลานั้นก็จะแบ่งออกเป๋นสามส่วน คือส่วนนึ่งก็จะเป๋นตี้อยู่ตี้พักสำหรับคนทั่วไป ส่วนนึ่งก็จะเป๋นตี้สำหรับคนเข็ญใจ๋ ส่วนนึ่งก็จะเป๋นของคนป่วยเนี่ย จ้วยกั๋นแบ่งแป๋งสร้างอะ อย่างอันเนี่ย โยมแม่อุ๊ยหม่อนสุ ได้สร้างศาลาเก้าห้องนะ อย่างป้อเลี้ยงธนวัฒน์ก็แป๋งหน้าห้องวัด อันเนี้ยเป๋นมหากุศล บุญกุศล ตึง 33 คนได้ปูลาดแผ่นอาสนะไว้ตึง 33 ตี้ โดยตกลงกั๋นไว้ว่า ถ้าอาคันตุกะเข้าไปพักไปผ่อน หรือแขกเข้าไปพักไปผ่อน บนแผ่นอาสนะของใผคนใด ก็หื้อเป๋นภาระของคนนั้น เป๋นผู้ตี้รับรองดูแลเลี้ยงดู เนาะ เปิ้นตั้งอธิษฐานนะ คือไม่มี บ่ได้แบ่งจั๊นวรรณะ คือปูนะ 33 คน ปูอาสนะของใผของมัน ใผเข้ามานั่งตัดของใผ สมมุติตุ๊ลุงปูว่าหั้นแผ่นเนาะ ใผมานั่งตัดตี้ตุ๊ลุงปู ก็คือเป๋นผู้ตี้ตุ๊ลุงจะต้องรับภาระดูแลเลี้ยงดู มฆมานพยังได้ปลูกต้นไม้ ต้นไม้ตองหลาง ไว้แหมต้นนึ่ง ในตี้ใก้ๆ กับศาลา แล้วก็ตี้ใต้ต้นตองหลาง ก็ได้วางแผ่นหินไว้ เขียนจารา จารึกหยังไว้ตวย มฆมานพกับอัน มฆมานพกับสหาย สุดท้ายมาก็ได้มาเกิดเป๋นพระอินทร์ เป๋นเตบุตรเตวดา พระอินทร์องค์อมรินทร์หมู่เนี่ย อันนี้คือเรื่องราวของต๋ำนานพระอินทร์ตี้ได้เอามาสร้าง เอามาเล่า มาอู้หื้อฟัง ได้ปลูกต้นไม้ไว้ บำเพ็ญประโยชน์ ตึงหมดตึงมวลก็สร้างคุณูปการ สร้างบุญมหากุศล ตลอดจีวิต ฮ้องได้ว่าบำเพ็ญ เปิ้นฮ้องว่าบำเพ็ญวัตบทเจ็ดประก๋าน สิ้นอายุขัยก็จึงได้ไปบังเกิด ไปเกิดบนสรวงสวรรค์จั๊นดาวดึงส์ หรือว่าตาวติงสา สิ่งตี้เปิ้นบำเพ็ญ เปิ้นฮ้องวัตบทเจ็ดประก๋าน มีหยังพ่อง วัตบทเจ็ดประก๋านตี้มัคคมานพ แล้วก็เปื้อนๆ ได้สร้างได้ทำ ก็คือ นึ่ง ได้เลี้ยงป้อเลี้ยงแม่ตลอดชีวิต ดูแลเอาใจ๋ใส่ เผี้ยวขี้เผี้ยวเยี่ยว ปรนนิบัติปัดปู ดูแลป้อดูแลแม่ ทดแทนบุญคุณป้อบุญแม่ จ๋นกระทั่งเสียชีวิต จ๋นกระทั่งเปิ้นต๋าย สอง ได้ประพฤติต๋น ประพฤติตั๋ว เป๋นคนอ่อนน้อมถ่อมต๋น ต่อผู้หลักผู้ใหญ่ ต่อตระกูลตลอดชีวิต สาม อู้จ๋า หรือว่ามีวาจ๋าตี้นุ่มนวล ม่วนเพราะ สุภาพเรียบร้อยตลอดชีวิต สี่ มีวาจ๋า คือบ่ไปส่อไปเสียด บ่ไประแคะระคาย บ่ไปอู้จ๋าสอดเสียดหื้อเปิ้นคนอื่นได้เสียอกเสียใจ๋ตลอดชีวิต ประก๋านตี้ห้า มีใจ๋ปราศจากความตระหนี่ ขี้จิ๊ขี้เหนียว คือเป๋นคนใจ๋ใหญ่ บ่ขี้จิ๊ บ่ตระหนี่ ยินดีในก๋านแจกตาน ในก๋านหื้อตาน ครองเรือนตลอดชีวิต ประก๋านตี้หก มีวาจ๋าซื่อสัตย์ สัตย์จริง บ่วอกเต๊อะ บ่เป๋นคนวอกนัก วาจ๋าสัตย์อย่างตี้ตุ๊ลุงบอกน่ะ อย่างตี้หลวงพ่อ หลวงปู่ หลวงพ่อคูณเปิ้นว่าน่ะ อย่างต้องมีสัจจะ อู้อย่างต้องมีสัจจะ สัจจะ สัจจัง อธิฏฐามิ อย่างตี้ว่า ตี้เขาถามหลวงพ่อคูณว่า เวลาหลวงพ่อเคาะหัว หลวงพ่อใจ๊คาถาหยัง โอ๊ย กูก็บ่มีหยังอะ กูก็ใจ๊สัจจะ สัจจัง อธิฏฐามิ สัจจะ สัจจัง คือคนถ้ามีสัจจะเนี่ย อู้ใดมี อู้ไหนมีหั้น เปิ้นตึงเจื้อตลอด ประก๋านตี้เจ็ด บ่โขด บ่เกียด บ่ขอดกรรม กระตำเวรกับใผ แม้ว่ามีความโขดขึ้นมาก็สามารถระงับดับได้ทันทีตลอดชีวิต ไปปฏิบัติได้เจ็ดประก๋านเนี่ย ไปเกิดเป๋นพระอินทร์แน่นอน ญาติธรรม ญาติโยม อี่ป้ออี่แม่เฮานี่ก็มีหลายคนตี้เป๋นเอฟซี เป๋นรายก๋านของ และเป๋นพระอินทร์ตั้งแต่เป๋นอยู่มนุษย์นี่ละ ถ้าเฮาปฏิบัติต๋ามวัตบทเจ็ดประก๋านตี้ได้ว่าเนี่ย นึ่ง เลี้ยงป้อเลี้ยงแม่ ดูแลเอาใจ๋ใส่ป้อแม่ กตัญญูกตเวทิตาต่อป้อต่อแม่ตลอดชีวิต ก็หมายถึงว่าดูแลเปิ้นจ๋นเปิ้นต๋ายไป ก็กิ๋นก็ตานไปแหมเนี่ย ประก๋านตี้สอง ประพฤติอ่อนน้อมถ่อมต๋นต่อผู้หลักผู้ใหญ่ในตระกูลตลอดชีวิต สาม ปิยวาจา อู้จ๋านุ่มนวลม่วนเพราะ ปากมีจรดเกสรสุภาพเรียบร้อย วางต๋นวางตั๋วเหมาะสมตลอดชีวิต สี่ มีกำอู้กำจ๋าตี้บ่ส่อเสียด บ่เทียดแทงใจ๋ อู้ม่วนจ๋าหวานไปเป๋นตี้ฮัก มีปิยวาจ๋าอู้ม่วนไปตลอดชีวิต ห้า มีใจ๋ปราศจากความตระหนี่ คือบ่ขี้จิ๊ กิ๋นไปตานไปเต้าตี้ทำได้ บ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนคนอื่น ครองต๋นครองตั๋วไปตลอดชีวิต หก มีวาจ๋าซื่อสัตย์สุจริต อย่างตี้ได้บอกไปตลอดชีวิต บ่วอก บ่หนีใผ เจ็ด บ่โขด บ่เกียด บ่อิจฉาต๋าฮ้อนใผ หันเปิ้นดี หันเปิ้นมี ก็ หยังก็เปิ้นว่าหยังก็ หันเปิ้นมี บอกว่าบ่ใค่ได้ หันเปิ้นขี้ไร้ก็บ่ดูแควน จ้วยเหลือสงเคราะห์ไปเต้าตี้เฮาทำได้ ใผทำได้จาอี้ เกิดเป๋นพระอินทร์ตั้งแต่บ่าเดี่ยวเนี้ย ยังบ่ต๋ายได้ก็จื้อว่าเป๋นพระอินทร์ละ อันเนี้ยญาติโยมตังหลาย ตุ๊ลุงก็เลยนำมาอู้มาเล่าหื้อฟัง หื้อกับสาธุชนญาติโยมเฮาได้คิดได้ปฏิบัติกั๋นไปเนาะ ยังบ่หมดเตื้อ ยังค้างแหมนักอยู่ ก็ เดี๋ยวเอาไว้ต่อวันเสาร์วันติ๊ดหน้าเนาะ วันนี้เบรกไว้เต้าอี้ก่อน เพราะเวลาใก้จะหมดละ ก็จะเบรกอู้จ๋าในต๊ายรายก๋านของวันนี้ เกี่ยวกับตี้ตุ๊ลุงได้อู้ได้จ๋าไป ก็ฝากไว้เนาะ เอาไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เข้าสู่โหมดต๊ายรายก๋าน วันนี้เหลือเวลาแหมประมาณ 4-5 นาที ใผจะอู้จะเอ่ยจะจ๋า มีอันใดแนะนำกับตุ๊ลุงก็เจริญปอนเจิญเนาะ เข้ามาได้ โอ้ สุชาดา สุชาดา ศรีภรรยาพระอินทร์มาแล้วว่า นมัสก๋านตุ๊ลุง ว่าใด หื้อตุ๊ลุงมาเป๋นก๋ำลังใจ๋ยามค่ำเน่อ โอ้ ถ้าเป๋นพญาอินทร์นี่นะต้าน โอ้ จะเยียะอย่างใดหลับนั่น มีบ่ฮู้กี่ต๋า ถ้าเป๋นพญาอินทร์เนี่ย จะเยียะอย่างใดหลับ มีบ่ฮู้กี่ต๋า ก็เอาสก๊อตเทปปิดเอาก่ะ ปู๊ด โธ่ ก็สก๊อตเทปตี้ไหนล้ำเหลือ โธ่ มีตึงปิดปันต๋า ก็มันก็ไปหยาถุงดำเขาคลุม โอ้ ทีเดียวเลยเนาะ เออ หลับกำเดียว เจ้า โทรมาหื้อเป๋นก๋ำลังใจ๋ต้านเน่อ สาธุ หื้อฮักษาสุขภาพแข็งแรงเน่อ หื้ออยู่ตวยร่มโพธิ์ร่มไทรกับศรัทธาญาติโยมสักล้านปี๋เน่อต้านเน่อ สาธุ เจริญปอน ขอบคุณโยมปี้นาง หรือว่าโยมปี้ทัศน์พิชา สุชาดา โทรมาหื้อก๋ำลังใจ๋ เอ้า ใผจะอู้ตวยจะจ๋าตวยตุ๊ลุงยามค่ำยามแลงวันนี้เข้ามาเน่อ 0817836540 ใผฟังจากคลื่นวัดห้วยตองสักพ่องจา ขอเมตต๋าเป๋นขวัญหูสักสายโล มีก่อ หรือจาก CM77 ก็ดี ประเดี๋ยวนี้เฮาอยู่กั๋นเหลือสามสถานีเน่อ CM77 แล้วก็ 104 แม่ข่ายหลักของวัดฝายหิน เมตตาบารมีต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้ปิดทองหลังพระ บ่หือ บ่อือ ว่าหยังไปของแกนี่ จัดรายก๋านควบคุมเอง สถานีวิทยุวัดฝายหิน ดูแลเอง คุมเอง เป๋นดีเจ เป๋นผู้ควบคุมก๋านกระจายเสียงเอง ตลอด 24 ชั่วโมง ถ้าไฟบ่ดับ ไม่มีวันดับ เอา มีก่อ มีสองคนเตี้ยน่ะ มีป้อเลี้ยงกับแม่เลี้ยงเตี้ย เอา บ่ลุกละเสา หายไปไหนหมด โทรมากะ ไปตี้ของตุ๊เจ้าต๋นอื่น ปะโถ ฮับสายป้อมหมด บาดบ่ไหว ของตุ๊ลุงดักปิ้ง ตุ๊ลุงว่ากั๋นว่าตุ๊ลุงจ่มว่ะ ฟังกะ แต่บ่โทร นี่เหรอ เอา เข้ามาสักสองสามสายก็ยังดีเน่อ 0817836540 จดตันก่อ จดบ่ตัน ตุ๊ลุงบอกเบย เอาใหม่ 0817836540 ดักปิ้ง มันมีสักตริงสักตรอง อ่ะ ไม่มีก็ไม่เป็นไร ว่ากั๋นไปจ๋นหมดเวลา วันตี้ 9 ตี้จะเถิงนี้เน่อ เจิญจวนญาติโยมญาติธรรม ใผว่างก็มาฮ่วมกิ๋นฮ่วมตานกับตางวัดเน่อ จะได้สละสลงสรงน้ำพระธาตุเจ้าเจดีย์ เถิงแม้อยู่ในช่วงบูรณะก็บ่เป๋นหยัง วันตี้ 9 วันพระวันศีลตี้จะเถิงนี้เน่อ เป๋นเดือนดับ 10 แรกดับ ก็จะได้สรงน้ำพระธาตุเจ้าเจดีย์ ใผจะมาร่วมก็มาเน่อ เจริญปอน ไหว้สาครับ โอ้ ถ้ามีพระอินทร์ตุ๊ลุงในวังไว้กับบ้านกับจอง ไว้ในจิตในใจ๋ ตี้แคล้วคลาดปลอดภัยกู้สิ่งกู้อย่างเนาะ รับประกันปลอดภัย รับประกันได้ เอาไว้ใต้รถใต้รางเลยเนาะ เออ ตี้ประกันบ่ได้ก็คือ คุ้มครอง ตี้ประกันบ่ได้ก็คือโรคซับจ๋าง เออ ลูก คำแบบวิหาร เออ นั่นน่ะ โอ้ ดีก่ะ ดีก่ะ โอ้ เฮาได้บุญบารมี ได้คำแบบวัดแบบเงินเต็มวัดนั่นแล้ว สมกับเป๋นวังสิงห์คำเนาะ วังสิงห์คำนะ เออ สาธุเน่อ เทวดาเจ้าวัดเจ้าวา พระแก้วเจ้าสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ คุ้มครองต้านพระครูด้วยเน้อครับ สาธุเหมือนกั๋นเน้อ เปิ้นฟัง แต่มันบ่ได้โทรเตี้ย นั่นน่ะ ครับ เปิ้นโทรบอกครับ ไหว้สาครับ สาธุ สาธุ อนุโมทนา บุญฮักษาเหมือนกั๋นเน้อ ปกปักฮักษากู้คู่กู้คน ตวยหื้อป้อเลี้ยงก็มีความสุข อ้าว เจริญปอน เจริญพร เจ้าค่ะ ฟังอยู่นะเจ้า จากไหนเอ่ย จากข้างวัดยางกวงนี่เจ้า อ๋อ ข้างยางกวง ครูบาไปอยู่กา ครูบา แต่ว่าไปหา เปิ้นบอกไปกรุงเทพฯ เจ้า วันนี้ถ้าจะปิ๊กละ ไปกรุงเทพฯ บ่ เจ้า เอาตังค์ไปฝากกา ไปงานอะหยังก็บ่ฮู้ ต้านเจ้าคุณอะหยังอีกอะเจ้า เปิ้นมีงานหลวงป้อสมเด็จ เจ้า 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 สาธุ อนุโมทนา เจ้า เน้อ ฟังอยู่เน้อ จัดไปเรื่อยๆ เน้อต้าน ถ้าต้านบ่จัดแล้วจะง่อมนะ นั่นน่ะ เดี๋ยวจะเปิดหื้อแม่ง่อมมาฟังมา สาธุ อนุโมทนาเน้อ เจ้า สาธุ เจริญปอน เจ้า อีกะโทรเข้ามากำลังใจ๋จะได้จัดเมินๆ เจริญปอน ไหว้สาครับ ต้านพระครูครับผม จากแม่ออนครับผม แม่ออนแฟนคลับ อ๋อ สาธุ อนุโมทนา ครับผม ฟังอยู่ อากาศอบอวล ฮ้อน ฮ้อนอิ่ม เดี๋ยวพระอินทร์จะเป่าเขาละ ครับผม สาธุเด้อ เป๋นก๋ำลังใจ๋หื้อต้านพระครูนะครับ ตลอดกาลเน้อ สาธุ สาธุ ครับผม เน้อ นี่เปิ้นก็เป๋นมิตรรัก เอฟซี ตลอดตึงเจ๊าตึงแดง เจริญปอน ครับ ไหว้สาครับครู เจริญปอน หวัดดีครับ ขึ้นรถสองซักเน้อ ฮะ ป้อบุญมีขึ้นรถสองซัก อ๋อ 98 อ๋อ ป้อบุญมีวัดห้วยตองสักเนาะ ครับ จอมทอง ตกไม่กลางนะ โอ้ อีกา สาธุ เป๋นบุญหู นึกว่าตำบลบ่มีใผฟังนี่นะ ดีละ บ้านเมืองกลางกะ หมด ทางครู ฮะ ฟังกะครู ฟังนั่นวันจดเบอร์ประธาน ต๋อนนี้จดตันแล้วเนาะ ฮู้แล้ว ฮู้เบอร์แล้ว สาธุ สาธุเน้อ ครับ ฟังตุ๊ลุ ต้านพระครูอยู่เน้อ เป๋นก๋ำลังใจ๋ต้านพระครูเน้อ ครับ ไหว้สา สาธุ สาธุ ขอบคุณโยมป้อบุญมี ฟังจากสถานีห้วยตองสัก อยู่จอมตองนี่ เฮ็ดถอบนักขนาด เจริญปอน ไหว้สาเจ้า เจ้า จากตางใด อยู่ดงหัดนาคเจ้า ดงหัดนาคเนาะ เจ้า สุแก้ว ดงหัดนาคเจ้า ฟังจากห้วยตองสักกะ เจ้า โอ้ ฟังจากต้นตองสัก ตะกี้ฟังต้านบอกว่า บ่มีใผโทรก็เบอร์มันบ่ได้ ตอนนี้ได้แล้วเนาะ เจ้า ได้แล้วเจ้า จดไว้เน้อ เบอร์ตุ๊ลุงในวังเน้อ เจ้า สาธุ ไหว้สาเจ้า สาธุ ฟังอยู่ตึงวันเจ้า โอ้ บ้านดงหัดนาค จอมตอง โอ้ สาธุ สาธุ ปี้น้องเน้อ ตางจอมตองวันนี้ ใจ๋จื้นใจ๋บาน บ่ยางละเหรอ ตางอี้แควนแล้วกะ อ้าว ใผบ่ตันจดหำกำ อ้าว 081 783 6540 081 783 6540 เบอร์ตุ๊ลุงในวังเน้อ โอ้ ปี้น้องตี้ฟังจากห้วยตองสัก จอมตองเนี่ย หลายคนอยู่ฟัง อี้จื้นใจ๋ละ กูแต่ เอ๊ะ เปิ้นมีกะฮะ ดักปิ้ง เข้ามารายงานตั๋วละ ขอบคุณอนุโมทนาบุญฮักษาเน้อ อ้าว เจริญปอน พุทธัง ธัมมัง สาธุ สาธุเจ้า เจ้า จากไหนแม่ โอ้ แม่อยู่หนองหานสันทราย ฟังต้านตี้เจ๊า ตี้เจ๊าขึ้นอัน อะหยังก็ ขึ้นแน่นอน 104 ขึ้น 104 แล้วก็ แล้ว 106 ก็ฟังตลอด ดีละ แล้วเมื่อแลงนี่มันหยุดไปนะ อ๋อ 96 นี่มันสัญญาณไฟฟ้าแม่ ไฟบนดอยมันดับๆ ออกๆ อ๋อ มันก็ต้องไปน้อยอกหนองใจ๋ มีพ่อง เจ้าฟังนะ เจ้าจดเบอร์ เจ้าจดเบอร์บ่ทัน มีพ่อง มีพ่อง ถ้าโทรมาโละๆ อี้บ่น้อยแหละ ถ้ามันดักปิ้งนี่มีพ่องกะ อันแต๊ๆ แต๊ๆ เจ้านี่เป๋นคนแม่แตงว่ะ เขาก็มาเลี้ยงลูกเลี้ยงหลานอยู่นี่ ก็อยู่ตี้นี่ตี้หลัง เจ้าฟังตลอดนะต้านนี่ สาธุ อนุโมทนาเน้อ ปี้หนานเนาะ มีหยังก็ฝากไปตางปี้หนานแล้วเนาะ สาธุ อนุโมทนาเน้อ เจ้า สาธุ สาธุเจ้า โยมแม่ฟังจากหนองหาน ฟังจาก 104 สาธุเน้อ เอาละ ปง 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 สัญญาณออก บอกว่าหมดเวลา ก็จะไปลืมเน้อ บุญใหญ่ บุญหลวง บุญต่อไป บุญใหม่ก็คือ งานอายุวัฒนมงคล ครบรอบวันเกิดตุ๊ลุงเน่อ 21 สิงหาคม บันปบกั๋นปะกั๋น เอาละเนาะ บันบ่ตันละเน่อแม่เน่อ เวลาหมดละ เลยเวลาละ อยู่ดีมีสุข นอนหลับฝันดีเหมือนกั๋นกู้คู่กู้คน กิ๋นข้าวน้ำจ๋ำข้าวแลงแล้ว พักผ่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วม